কপাল রে, এক রোজা মাস আইছে রে। ইস, মাথা উতা গরম। এরে, থু, এরে হুনরায় নি? আই অই গিয়া দেখরায় নি কি বাঘর লাখান রইদ উঠছে। বাজার লইয়া আই অই গিয়া পরে জোহরর আজান বাদে। তুমি কিতা এখন বাজারো যাইতায় গি? তে কুন বেলা যাইতা? বাদে মানুষ আই বাদিল কিলা যে একটা বেটাইতে রোজা রাখছইন, ইতায় নয় কা কা গা গা লাগাইবো, বুঝছো নি? এর লাগি যত আগুয়ান আনমু, অত আগুয়ান রেডি করলাই। মাইনষে নু তুমারে কইবো, আদিল কিলা রোজা রাখছো। জোহরর নমাজ পড়িয়া বাদে না যাইতা। আমি আদিল কিলা রোজা রাখছি, আমি আদিল কিলা রোজা রাখছি, তুমার চকুত লাগলো আমি আদিল কিলা, আমি নয়া রোজা রাখরাম, আমি নয়া রোজা রাখরাম, আমার রোজা লইয়া মাতলেও কিন্তু আমার মিজাজ খারাপ অই যায় গিয়া। ইতা কি জাতর হালত লাগাইলা তুমি? তে কি জাতর লাগাইতাম, তুমি আমারে কুন বাটে কইলায় আমি আদিল কিলা রোজা আচ্ছা, অউ যে তুমি রোজা রাখছো, বারবার খাস ফালাইরা, থু ফালাইরা, আর যে চিল্লাইয়া তুমার গলা হুকাইরা, কষ্টটা কার অইবো? তুমার তো অইবো। অউ একটা কথা অইলো নি, অউ একটা কথা অইলো নি। শেফ যুদি ফালাইরা তে মানষে কিলা বুঝবো আমি যে রোজা রাখছি না? আর আমি কিতা সাদে চিল্লাইরাম নি? তুমারে বারবার কইছি রোজা মাস আইয়া হারলে দেড়িয়া কুনু মাতিও না, আমার মাথা গরম অই যায়। তে কেনে তুমি দেড়িয়া মাতা যাও আর আমারে ই চিল্লাইয়া লও? আহ! অয়, অয়, ইখান ঠিক কইছো। তুমি শেফ না ফালাইলে রোজা রাখছো করি মানষে বুঝবো কিলা? এক কাম করো, তুমি বাজারো যাইতা আছলায় না নি, বাজারো যাও গিয়া। তো কতটা সময় আমি নিরাই ঘরর কাম খানি করতাম পারমু। মানে, আমি কিতা তুমারে আর থুয়া বাদ দিয়া রাখি দেই নি? আমি থাকলে তুমি তো আর কাম করতায় পারো না। আর তুমি কিতা একলা করো নি? বৌমা আছে না, বৌমায় কাম করে, তুমি তো খালি হুকুমদারি করো, খালি অর্ডার দেও। অয়, অয়, ঠিক আছে, আমি কুনু কাম করি না, সব কামউ ঘরর বৌমায় করইন। আচ্ছা, ঠিক আছে, আপনে বাজারো যাইতা যাউক্কা গিয়া, তার বাদেও আপনে চুপ থাকউক্কা। বাজারো যাইতাম, ঠিক আছে, খরচ কিতা লাগবো? আমার কুনু বাজার আনা লাগতো না, আপনার ইফতারর সময় যেতা যেতা লাগে আপনে আনিলেই অয়, আর আমরার যেতা শাক পাত তুলি আমরা খাইলিমু। ইগু একটা কথা অইতো পারলো, আমি বুঝা যার আনলে খালি আমি একলা খাইমু, আর নিজে মনে অয় খাইতায় না। হুনো, রোজা রাখলেউ যে খালি অকলতা ইফতারর বানানি লাগবো, এমন কুনু আদিল কিলা কথা না। আচ্ছা, ঠিক আছে, বারইয়া যাইতায় যাও। এরে হুনো, রিস্কার ড্রাইভার অকলর লগে নানি খারাপ ব্যবহার করিও না। প্রতি বছর এক রোজা আইনি, যেমন রিস্কার ড্রাইভার অকলর উপরে এক তুফান আইও। কিতা? তুফান আইও নানি, তুফান আইও। আমারে তুমি জ্ঞান দিরা, রিস্কা ড্রাইভার অকলে যুদি উল্টা পাল্টা মাতে, রোজা রাখিয়াও খাড়া রইদর মাঝে, তে কিলান মনে অইবো, বুঝছো নি? থু, হায় রে কপালে, রোজা আইছে। রোজা আইছে যেমন এক তুফান আইছে, ঠিক আছে তুমার লাগিয়া। প্রতিটা বছর অউ একটা অবস্থা যায় তান লাগিয়া। ইয়া মাবুদ আল্লাহ, রোজা রাখিলে মানষে একটু কম মাতে, নমাজ পড়ে। না, ইতা নায়, খালি চিল্লা চিল্লি। বৌমা, ও বৌমা। পয়লা রোজার মাঝে কি গরম ফালাইছে, গলা উলা হুকাই গেছে একবারে। অখন কিতা বে, অসময়ে ফোন কিতা? হায় রে। আসসালামু আলাইকুম। জি, জি, ঠিক আছে, সাব, কউক্কা। জি? জি না, আইজকু আমি কামো আইতাম না তো। আইজ আমি আমার বইনর বাড়ি ইফতারি লইয়া যাইরাম। আমি রাস্তাত। হ্যাঁ? ও ঠিক আছে, স্যার। ঠিক আছে, স্যার। কইরাম, পয়লা রোজার সময় বন্ধ দিলে অয় না। রোজা বলিয়া কথা, পয়লা রোজার দিন। হকল তো পারবা, কেউ পারবা, কেউ পারতা না, কাম করতা। কেউর ধৈর্য আছে, কেউর নাই। এরে। জি, জি না, ইখান কইরাম না, কইরাম আর কেউ পয়লা রোজা তো আর কই বলে তো বন্ধ দি, আমার বইনর বাড়ি চাইতে ইফতারি লইয়া যাওয়ার পথে। জি না, জি না, জি না, আমি আইজ পারতাম নায়। এছাড়াও আমি মনো করো খরচ করিয়া কিছু টেকা আনি আমি ইফতারি উফতারি সবতা কিনি লইছি। অখন আমি যাওয়ার পথে আমার লগে হকলতা, বুঝছো নি? জি, অউ এক মাত মাতলা ঠিকাদার সাব, ঋণ করা লাগবো না, এনি কউক্কা চাই, পয়লা ইফতারি করি কথা। অখন যুদি আমার বইনর বাড়িত নিয়া না দেই, তে তো তাই শরম পাইলিবো। আর আমার বইন শরম পাওয়া মানে আমি নিজে শরম পাওয়া। না, না, আমার বইনর হউরবার তনে আমারে কইছইন না, আমি আমার মন তনে লইয়া যাইরাম। তারা কিতা আমারে যাছে কইবা নি, তারা কইতা না, তারা না কররা, বুঝছো নি? আর ইফতারি খাওয়াইতাম যেন, আপনে আমারে টেকা দিছইন নি এই সপ্তাত কাজ করাইয়া? আপনে তো দিছইন না, ঋণ করিয়া নেওয়া লাগের, পরে তো আবার দিতাম অইবো। আপনার টেকা খুজার পরে আপনে কিতা কইছইন কউক্কা চাই? আপনে কইছইন না নি যে সামনর সপ্তা দিবা, ইতা কিতা মানিয়া নেওয়া সম্ভব নি কউক্কা চাই ঠিকাদার সাব? জি? জি অয়, জি অয়। অয়, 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 উচিত মাতলে তো গুছিত ধরবো। ঘটনা অইছে, আমি আইজ আর পাররাম না, কি বুঝছো নি? আইজ অখন আমার বইনর হউর বাড়ি যাইমু, গিয়া অনো ইফতারি টিফতারি খাইয়া, কাইল পরুদিন আইয়া আপনার কামো লাগমু, বুঝছইন নি? রাখি দিরাম, রাখি দেউক্কা। গলা গলা হুকাই যাইরা আপনার লগে মাতিয়া। আসসালামু আলাইকুম। ঢং। কাম করিয়া ঠিক মতো পয়সা দেইন না, আর কামো যাইবার লাগি কুটকুটি আর কুটকুটি। ইস, সময়টা লস করাই দিল। আল্লাহু আকবার। আম্মা। হ্যাঁ? কিতা বেটি? ভাইয়ে ফোন দিছলা, কইরা তুরা ইফতারি পাঠাইতা। ও হুনছো, ইতা কি জাতর মাত তুমি? তুমারে ইফতারর কথা কইছি নি আমি কুনু সময়? পুয়ায় অন্ন কষ্ট করি চলরা, কছাইন ইতা কেনে আনা যাইতা? জি না আম্মা, আমিও তো কইছি না, কারণ ভাইয়ে কইরা দিতা আর কি, অতার লাগি। হুনো, তুমার ভাইরে ডাইরেক্ট ফোন দি না করিও, কইও আমার হড়িয়ে না করছইন, ইতা কুনু দরকার নাই। ও বেটি, মাইনষর হউর হড়িয়ে উঠিয়া কইন ইফতার কত দিনে দিবা, কুন সময় দিবা? আমি আইজ পর্যন্ত কছাইন তুমারে ইলা কুনু কথা কইছি? জি না আম্মা। তে তুমার ভাই কেনে পাগল অইছইন কছাইন? ভাইয়ে মনে হয় চাইরা আর কি যে বইনর মায়া। জি অয়। বইনর মায়ার লাগি তো ইফতার দিতা চাইরা। ইতা মায়ার আমার দরকার নাই। তানরে কইও, বিকালে দরকার অইলে এক চক্কর আইতা, আমরা হক্কলে মিলিয়া ইফতারর টাইমে ইফতার করি। বুঝছো নি আমার কথা? জি, বুঝছি। আর হুনো বেটি, চাউল বাছা আমার শেষ অইগেছে, খিচুড়িগুন বওয়াই দেও। তুমার হউর বাজারো গেছইন গি, আইয়াউ লাগাইবা চিল্লা চিল্লি। আম্মা, খালি খিচুড়ি বওয়াইলে অইবো নি? আব্বার তো আরো কথা লাগে, অউ যে লেম্বু শরবত উরবত, লেম্বুর কথা কইয়া দিছলা নি আম্মা আব্বারে? তুমার হউরে আমারে কইছইন, কুনতা লাগবো নি বাজার আনা। আমি ডাইরেক্ট কইছি যে তুমি তুমার যেতা ইফতারর লাগে তুমি তুমার আনি লইও, আমরা যেলাউ পারি হাত ফাত তুলিয়া খাইলিমুনে, আমরার কুনু সমস্যা নাই। কেনে কইছি জানো নি বেটি? তুমার হউরর তো এমনেউ মাথা গরম, কুনতা জুইতে অউক আর না অউক, ঘরর মাঝে কুনতা বানাইবা, ইগুন তান মন উঠতো না। এরলাগি কইছি, তান যেতা ভালা লাগে তাইন বাজার থাকি আনিলিতা, আর আমরা যেলা পারি আমরা খাইলিমু। কারণ আমরার তো অত খেটখেটি মিজাজ নায়। তুমার হউরে রোজা রাখিয়া লউ খালি খেটখেটি করইন। কুনু সময় যুদি উল্টা পাল্টা কুনতা মাতইন, মনো কিচ্ছু লইও না বেটি। জি না আম্মা, আমি মনো কিচ্ছু লই না। আর আব্বা তো একটু মাথা গরম, ইখান আমি বুঝি। হুনো বেটি, বুঝছি তো, হয়তো মার সামনে ডাইরেক্ট উঠিয়া কইরায় যে আইচ্ছা আম্মা, আমি কুনতা মাততাম নায়। বাদে যুদি তুমার ভাই আইয়া হালে তুমার ভাইরে কও, আমার ফুয়ারে কও, তে সংসারো একটা অশান্তি বাড়াইবা। ই সংসারটা তুমার, তুমি ই ঘরর বউ, তুমি বুঝতে অইবো। হুনো বেটি, সংসার করলে কত অশান্তি, কত শান্তি, কিন্তু নিজরে নিজে ধরিয়া রাখতে অইবো। আম্মা, অতা কিতা আপনার কওয়া লাগবো নি আমারে? আমি কিতা বুঝি না নি? আপনার ফুয়ারে, আমার ভাইরে যুদি আমি ইতা বিষয় হুনাই, তাইলে আমার কিতা শ্বশুর বাড়ির মান সম্মান থাকবো নি? আমার শ্বশুর বাড়িও তো মানে আমার বাড়ি। মাশাআল্লাহ, আমি আসলে ধন্য তুমার লাখান একটা ফুয়ার বউ পাইয়া। দেউক্কা আম্মা, আমার কাছে দেউক্কা। ও বেটি, আমি যতউ বাঁচি, তুমি একবারটা দেখিও। কেনে আখতা যুদি খাপ করে একটা তুমার হউরর দাঁতর তলে পড়ি যিতো পারে, তে তো বুঝরায়, ইফতার ভালা মতে করিলিমু ঘরর মাঝে। তুমি অগুন দেখিয়া খিচুড়িগুন বওয়াই দেও, আর মাই একবার বারইয়া চাইর গেছা হাত তুলিয়া লইয়া, তো বড়া উড়া বানাইয়া আমরা হাইঞ্জাবালা মা ফুড়িয়ে খাইলিমু, হ্যাঁ? আচ্ছা আম্মা, তাড়াতাড়ি আইন, যে রইদ উঠছে। তাড়াতাড়ি আইন আম্মা। আল্লাহর হাওলা। আল্লাহ, আমার হড়ি, আল্লায় আমার কপালে এমন একজন হড়ি দিছে, আমার কপালটা যে বালা। আমার হড়ির লগে আমি সুখ দুঃখর কথা তো মাততাম পারি। আমার হড়ির লাখান বালা মানুষ আমার মনে অয় না ই জগতো আর আছে। আরে বক্কর ভাই, বালা নি? ও বালা, কিতা কররা? আরে বাহ, ভিতরে ভিতরে তো মতো মতো তো শত চলে। একলা একলা খাইবা রে বা ভাই, দাওয়াত দিলা না, বুঝছো নি? কিতার বা, কিতার দাওয়াত দিতাম তুমারে? আমি কিতা খাইলাম একলা? তুমি জানো না নি? না। তুমার সম্বন্ধী কে রে বা, ইফতারি লইয়া গেলাম তুমার তান বাড়ি। ও আচ্ছা, আচ্ছা, আমি তো কইতাম পারি না। হ্যাঁ, ও কিতা কও? ও, লইয়া আইছইন নি? ওই ও। আচ্ছা, তে ঠিক আছে, হুনো, তুমি আইও, খাইমুনে একলগে ইফতার। আচ্ছা, আচ্ছা, তখন কওয়া তুমি রে বা শরম পাইয়া কান কইলা, আগে তো কইলা, তুমার তান দাওয়াত না পাইয়া কিতা তাইন আইলা নি? আসলে বিশ্বাস করো, আমি জানি না। আচ্ছা, তে কাম করো, আইমুনে সময় পাইলে, সময় পাই না তো, কামে কাজে বিজি থাকি, বুঝছো নি? কইছো যে জাগাত যাইমুনে। আচ্ছা, হুনো, আমার হউর বাড়ির থাকি যে সময় দের না নি তারা, নিয়ম অইলো গিয়া আমার কিছু মানুষ থাকতা, মনর মানুষ থাকতা, তুমি তো আমার এখন মায়ার মানুষ। ও না, না, ইখান তো ঠিক। তুমি থাকবায় খানিত। আচ্ছা, তে এক কাম করো, আমার বাড়িত তো তুমার দাওয়াত, বুঝছো নি? পয়লা দিন তো যাইতে পারতা না, দ্বিতীয় দিন যাইবায় তুমি আমার বাড়িত, বুঝছো নি? আচ্ছা, যাইমুনে। আগে তুমি আমার অনো আইও, আইয়ারলে অনো খাও, আর বাদে তুমার বাড়িত যেদিন আইবো, ওদিন আমি যাইমুনে তুমার। আর আমার বাড়িত গেলে কিন্তু সপরিবারে যাইতে অইবো, বুঝছো নি? খালি যে তুমি একলা তা নায়। না, এই তুমার ভাবিরে লইয়া যাইতে গেলে তো ইটা আব্বা আম্মারে কওয়া লাগবো। না, না, তারারে লইয়া যাইবায়, ময়-মুরব্বি সবরে লইয়া যাইবায়। আব্বা তো দেখছো না নি খেটখেটা, যেছানো গেলে আরো বেজার লাগবো। তার চেয়ে আম্মারে কইয়া দেখমুনে লইয়া নি যাওয়া যায় তুমার। না, না, চাচারে লইয়া যাইতে অইবো, বুঝছো নি? সবরে লইয়া যাইও রে বা। রোজা বুঝো না নি, আমি তো গাঁওরে দাওয়াত দিমু, বুঝছো নি? ও। তে যাও, আমিও যাই বাড়িত, গিয়া দেখি বাড়ির অবস্থা কিতা। আচ্ছা, তো বক্কর ভাই, বুঝছো নি? আর মনে হয় কিচ্ছু নিও না, আমি যে তুমারে শরম খান দিলাম। না, না, ইটা শরম নায়, শরম নায়। তুমি মনে করি না, তুমি যদি আও আর না আও, আমি তুমার বাড়িত পাঠাইমু। ইফতারি যেহেতু আনছো, আনবা তো একটু বড় হাতে, না? না, না, মনে মনে ভাবতে পারো, সুমন কিতা আমারে শরম দিলাইলো, বুঝছো নি? না, না, না। কেন না, না, সুমন, যাও। আচ্ছা, যাও, যাও। যাই ভাই, হ্যাঁ? আচ্ছা, আচ্ছা। সালাম আলাইকুম। ওই, ওয়ালাইকুম আসসালাম। ইয়া। ইফতারি লইয়া আইছো। যাই। না, না, ইটা দেওয়ার দরকার আছিল কিতা? ইফতারি দিলে বালা ইলায় দিতা, ই নাম লাগানির দরকার আছিল নি? অতার লাগি কিতা মদরিছ ঠেকাত নি? আহ, থু! এ, ইটা কিতা লাগাইলা? পুতরা বেটা কিতা মনো করবা, কও চাই? কিতা মনো করতা তাইন? কিতা মনো করতা? ই বেলকা আতো করি লইয়া আওয়ার দরকার আছে নি? মানষে ঠেলা দি, ট্রাক দি, পিকআপ দি ফাটায়। আর আমার লইয়া আইছইন আতো কিস ব্যাগ লইয়া, অতা লইয়া, হতা লইয়া। ইস রে আল্লাহ, তুমার পাও খানো ধরি, মুখখান বন্ধ করো, হুনো। তুমার ফুয়ায় হুনলে তো মন খারাপ করবো, হি? না, না, ফুয়ায় তো হুনতো, ফুয়ায় তো হুনার লাগি কইরাম, ফুয়ায় হুনতো, না হুনলে অইবো কিলা? আমার বিয়াই, বিয়াই, বাপ রে বাপ, কুন ইনসাফে, কুন মুনাসিবে আতো করি ইফতারি ফাটাইলা? বাদ দিলি না, বেখান সিএনজি দিয়াও তো ফাটাইতা পারইন। আচ্ছা, এখান কথা হুনো চাই, তুমি যে ইফতার গেছিন আনো, তুমার যে ইফতার ঘরো থাকে, অক্সিনো কে খাইয়া ফুরাইতো কও চাই? হে বেটা তার বেটার বইনর লাগি লইয়া আইছে। ও তে তো বেটার বইনে খাবা, বেটার বইনে খাবা, কিন্তু আমারে খাবানির দরকার কিতা? আমি খাইবার লাগি কইরাম নি? তুমি খাইও না, কিন্তু মুখখান বন্ধ করো, মান সম্মান আছে না নি তুমার? ওই, ওই, ও মান সম্মানর কথাও তো চিন্তা কররাম। পারলা না নি এখান সিএনজি লইয়া, ইতা মানষে দেখতো। আশপাশ হবাড়ি হবাড়ি ইতা মানষে কইবা কুন ফকিরও মনে কয় কুটুমিতা করিলিছি, ইফতারি এক জারা মসর অয় না, ছি, ছি, ছি। আচ্ছা, এখান কথা হুনো চাই। তারা তো দেখাইবার লাগি ইফতার দেয়, আমরা তো দেখাইবার লাগি না। আমরা কিতা খাইতাম পাররাম না, কও চাইন? আমরার কুনটার অভাব আছে নি, তুমি কও চাইন এক কথা? অভাব থাকউক না, অভাব অইলেও মান সম্মান যুদি বাঁচে না, তে ই ফুয়ারে বিয়া দেওয়াইলাম কিতার লাগি? এক জেরা যুদি ইফতারি ঠিক মতো পাই না। ইয়া মাবুদ, আসলে তুমি কি জাতর মানুষ কও চাইন? ইফতার মানষে দেখতো, বাদে গিয়া ঘরো হামাইতো, অতা ইফতার তুমি খাইবার লাগি পাগল অইগেছো, হে? লাগে তুমি খাইরায় না, জীবনে খাইছো না। মানষে আর না হুনবার বাকি রইছে নি হে? অত সময়ে দেখো আস্তা এলাকা মাশুল অইগেছে, মদরিছে কুন ফকিরও কুটুমিতা করি লইছে, এর লাগি তো আতো করি ইফতারি লইয়া আইছে। এক কাম করো, অগুন ফিরত দেও, ফিরত দেও। না, না, ফিরত দেওয়ার কুনু দরকার নাই। দেখছো না নি, তুমারে ডরাইয়া তারা এক সাইড লাগি গেছে গিয়া। না, না, ইনো আমারে ডরাইতো কিতা, আমার কিতা, আমি বাঘ না ভাল্লুক, সাইড অই যাইতা। এক কাম করো, অগুন ফিরত দেও, আমি বাজারো যাইমু গিয়া ইফতারি লইয়া আই, আস্তা হারা গাঁও বাটমু। তেমন না, ইজ্জত খান অন্তত পক্ষে রক্ষা অউক। আহ! অউ যে চিল্লাইয়া গলাখান যে হুকাইলায়, কষ্টটা কার অর? তুমার তো না। না, না, কষ্টর দিন তো কষ্ট অইবো, ই কষ্ট খান যুদি তুমি বুঝিলিতায় গো, তে আর অন্তত পক্ষে আমারে অত মাতাইলায় না অনে, তুমি তুমার চুপি চুপি শেষ করিয়া কইলায় অনে, অউ যে ফুতরা, ফুতরারে কইলায় অনে, যাও বাবা, বড় হাতে ইফতারি লইয়া। বৌমায় আমারে ঠিকউ কইছইন, "আম্মা, আমার ভাইয়ে ইফতারি লইয়া আইতা।" আমি বেটিরে না করছি, কইছি, "কুনু দরকার নাই।" কেনে? কেনে? তুমি না কররায় কিতা? তুমি না করলায় কেনে? ইফতারি তুমার কথায় কিতা ই ঘর চলে নি? ই ঘর কার কথায় চলে? ই ঘরর মুরব্বি কিতা তুমি? তুমি না কররায় কে? তুমি আমার মান ইজ্জত তুকাইলায় না? আচ্ছা, তুমি মুখখান বন্ধ করো। আমি অখন দেখি গিয়া ফুয়া আর ফুয়ার বউয়ে কিতা করে। যে অবস্থা লাগাইছো তুমি, আমার ফুয়ার মুখখান দেখছি ছুটো অইগেছে গিয়া। ওই, ওই, ছুটো অইছে। আমার মুখ যে মুটো অইছে গো, আমার মুখ যে মুটো অইছে। ইফতার উগা ফকির হক না জাত। আমার লইয়া আইছইন ইফতারি বড় লাহর। আমার মান সম্মান সব শেষ। আহ! থু! আহ! ছি, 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 ছি। আব্বায় অউ কিতা শুরু করলা, আমি বুঝতামউ পারলাম না। আমার হউর বাড়ি থাকি ইফতারি আইছে, কম বেশ যাউ আইছে, আলহামদুলিল্লাহ। ইফতারিতে ট্রাক ভরি আইতে অইবো, ঠেলা ভরি আইতে অইবো, এমন কুনু কথা আছে নি? ইফতারি দিলেও কিতা, না দিলেও কিতা, আমরারে কিতা আল্লায় কম খাওয়ার নি? আইজও তো তাইন কত টেকার বাজার করি আনলা ইফতারির লাগি। আর অতা ইয়ে করা, ইফতার দেখাইতা। আর কিতা শরম পাইলাম আমি। আমার বউর গেছেও শরম পাইলাম, আমার বউর ভাইর গেছেও শরম পাইলাম। কত সমস্যা। ইতা করলে তো আসলে সম্পর্ক টিকানির সমস্যা অইযিবো। একজন মানষে কতখান কষ্ট পায় ইতা করলে, আমি তো চিন্তা করি পাইরাম না। কিতা? কুনতা কইতায় নি? কইতাম চাইরাম, তুমার মন খারাপ নি? মন খারাপ অইবো না নি? মন খারাপ করিয়া লাভ নাই। তুমি তো জানো, আমরার তো সামর্থ্য নাই। আমরার যদি সামর্থ্য থাকতো, তাইলে তো আমার ভাইয়ে ওরকম ভাবে ইফতারি দিলো অনে। আমরা তিন বইন, তিনো বইনর বাড়িত সমানভাবে ইফতার দেওয়া লাগে, আর আমার ভাই একলা। এর লাগি আমার ভাইর উপরে বেশি চাপ পড়ি যায়। তুমি মনে কুনতা নিও না, আব্বায় বিষয়টা খুব খারাপ পাইছইন, আমি বুঝরাম। তুমি একটু আব্বারে বুঝাইয়া কইও, নেক্সট বার বাড়াইয়া দিবানে। তুমি মনো কররায় আমি মনো করি ইফতার কম দেওয়ায় বেজার অইগেছি? না, না, আমি বেজার অইছি আমার আব্বার ব্যবহারর উপরে। আমার আব্বায় অউ কিতা করলা? একজন মানুষ, মেহমান, মেহমান আমরার বাড়িত আইছইন, ইফতার কম বেশ একটু আনছইন, কিন্তু ই ইফতারর লাগি যে তাইন যে ব্যবহার করছইন, ই ব্যবহারটা আমার গেছে ভালা লাগছে না। হুনো, তুমি মনে কুনতা নিও না, তুমার ভাইরে একটু বুঝাইয়া কইও, কইও ই জিনিসটা গিয়া বাড়িত মাততা না, আর নাইলে আমরা ছোট অইযিমু, তুমিও ছোট অইযিবায়। না, না, আমার ভাইরে আমি অবশ্যই বুঝাইয়া কইমু। আব্বা তো এমনেও একটু সবসময় তাইনর মাথা গরম থাকে, ইখান আমি জানি, হয়তো বা আমার ভাইয়ে জানে না। আমার ভাইরে আমি জানাইয়া দিমু। আমার শ্বশুর বাড়ির মান সম্মান মানে তো আমার মান সম্মান। ইখান ঠিক আছে, কিন্তু আব্বার অউ কামটা ঠিক অইলো নি, কও চাই? এরে হুনো, আব্বার বিষয় লইয়া তুমি চিন্তা করিও না। আব্বার তো মাথা গরম, জানো তো, কিতা থাকি কিতা মাতইন, ইতা তাইনর ঠিক নায়, ইতা অততা ধরিও না। এখন মাতছইন হয়তো বা রোজা রাখছইন, এর লাগি রাগে মাতছইন। ইফতারর বাদে যখন তাইনর মাথা ঠান্ডা অইবো, এমনেও শান্তিভাবে মাতবা। এখন তুমারে এখান অনুরোধ আমার, যেলা অউক, ই সংসারটা তো তুমার, তুমার মতো করি গুছাইয়া রাখবায়। ই সংসারর মান সম্মান তুমার উপরেও রইলো। তুমি আমার উপরে বেজার অইও না, আব্বার উপরে আমার মাতার কুনু অধিকার নাই। ছোট মানতনে তাইন অলা, রোজা মাস আইলে একটু খেটখেটা অইযাইন, আম্মায় দেখছো না কিতা বাইল দিয়া চলইন। এছাড়া তুমি আমি দেখছি তো, আমি তুমার উপরে রাগ নাই, তুমার উপরে রাগ করতাম না। আর আমি তো জানি, তুমি তো আব্বার উপরে মাততে পারতায় না, কেমনে মাতবায়? তাইন তুমার আব্বা নানি, ইখান কিতা আমি বুঝি না নি? বৌমা! জি আম্মা, আইরাম। আম্মা আমারে ডাকরা। যাও। তুমি মন খারাপ করিও না। আচ্ছা। বও, আইরাম। হায় রে, হায় রে মানুষ, আব্বার বয়স অইছে কিন্তু তানর বুঝটা যেন কমি গেল, আমি অখান বুঝতে পারলাম না। হউর বাড়ির ইফতারি খাইবার লাগি অত পেরেশানি অইছইন তাইন। তানর বিয়াইয়ে বিয়াইনে কিলা দিছইন অগুন অখান চিন্তা করতা আছলা। তারা দুইজন মানুষ অইছে গি বয়স্ক, আর অউ ভাইসাবে কিলা রুজি করইন কিলা না গরিব, এরপরে অত জুলুম তো উচিত অর না। অত লাখর বাঘর লাখান রইদ উঠছে। হায় রে, হায় রে রইদ। সালাই সাব, আমি আসলে আপনার কান্দাত শর্মিন্দা, বুঝছইন নি? আমি হিদিন কালো ফোন দিছলাম আমার বইনরে, দিয়া কইলাম, "বইন গো, আমারে যে টেকা দেওয়ার কথা আছিল, তাইন আমারে টেকা একটু কম দিছইন, যার কারণে ছোট করি ইফতারি লইয়া আইছি।" আসলে সালাই সাব আমি বুঝতাম পারছি না যে বেশ বেশালি ইফতারি না দিলে আপনার মন ভরতো নায়, বুঝছইন নি? আপনে আমারে 10-12 দিন সময় দেউক্কা, আমি না হয় বলাইয়া ইফতারি 10-12 দিন পরে লইয়া আইরাম, সিএনজি বা গাড়ি এখান ভরিয়া। পুতরা বেটা, জি। আমার লগে নাটক কররায় নি, আমার লগে নাটক কররায় নি? আমারে দেখতে লাগে কিতা আমি কৌতুক অভিনেতা না নি, আমার লগে নাটক কররায়? ঢং কররায়, ঢং, ঢঙর একটা সীমা থাকা দরকার। ঢং করতা তুমার মা বাপে, এই দেখি তুমি লাগাই দিলে আমার লগে ঢং। এমনেও রোজা মাইয়া দিন মাথা উতা গরম, বুঝছো নি? আমার মাথা খান আর গরম করিও না, আর নাইলে পুতরা কে ইতা আমি চিনতাম না, ইতা হকলে আমার খাইছলত জানইন। তালই সাব, আপনে অইছইন আমার তালই, শ্রদ্ধেয় একজন মুরব্বি, আপনার লগে আমি ঢং করমু কিলা, কইন চাইন? না, তে ঢং না নি বা, ঢং না নি, অখন বইনে কইলো না করি তুমি আনতায় না নি ইফতারি। তুমি জানো না নি সমাজো চলছো না নি বা, তুমার মা বাপ চলছইন না নি সমাজর মানষর লগে, যে কিলা সমাজ চালানি লাগে, যে বুলে অউ যে পয়লা কত ইফতারি দিতাম, আমি এত করি লইয়া গেলে অইবো নি? আমারও তো গণ গুরু হকল আছে, এলাকা প্রতিবেশী আছে, তারারে যে যেরা বাটা লাগে, ইখান কিতা আমার বিয়াই বিয়াইনে জানইন না নি, জানইন না নি? তালই সাব, আসলে আপনে বুঝতে ভুল বুঝরা, আমি তাইরে জিকাইছি, বুলে আমি অখন টেকা কম পাইছি, তে কাম করি, আমি কদিন বাদে লইয়া আইমুনে বলাইয়া। তাই কইলো যে, "জি না, লাগতো নায়, আমার হরিয়ে না কররা, কইরা লাগতো নায়, তুমি খালি আতে আইও না, আইয়া ইফতারি খাইবায় নে।" অউ কথা হুনিয়া তালই সাব খালি আতে আর আইতাম পারছি না। ও থুড়া চাইরটা ইফতারি লইয়া আইছি, আসলে আমি বুঝতাম পারছি না। না, আসলে আর বুঝার দরকার নাই, বুঝিয়া কিতা করতায়? তুমার তান ইনো মনো কয় অউ সিস্টেম চলের পুতরা বেটা। অউ যে আল বাওয়াত গেলে বলদরে কইন, বলদ আল বাইবে নি, অউ বলদে যুদি কয় অয় আল বাইমু, তে তারা আল বাইয়া, আর বলদে যুদি কুন্তা মাতে না, তে আর ইনো আল বাওয় না, অউ দশা মনো করছো। আমরার ইনো রে বাবা বলদ জিকাইয়া কেউ আল উল বায় না, বুঝছো নি? আমরা বলদর লাড়ে চিংলা দি বাড়ি দিয়া আল বাওয়াই। তালই সাব, আমার ভুল অইগেছে, আমারে আপনে আল্লার ওয়াস্তে মাফ করিয়া দিলাউক্কা, আপনার নিজর পুতরা মনো করিয়া। আর ই ফিরা দিতাম পারছি না দেখি, কুনু সমস্যা নাই, আমি আগামীতে আপনার লাগি বলাইয়া ইফতারি লইয়া আইমু। অয়, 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 তে ই 30 রোজা আমি আনা খাইয়া বই রইমু নে, আগামী বছর লইয়া আইবা একলগে খাইমু নে, বুঝছো নি? এই, তুই তো বেটা বড় বেয়াদব রে, হে? ইবার তো ঠকছস, ঠকছস, অখন আবার সামনে বছর ঠকার চিন্তা কররে, নায় নি? জি না, তালই সাব, আসলে আমি আপনার লগে কিতা মাততাম, আমি জ্ঞান হারাইলিছি, আমি কইতাম পাররাম না, বুঝছইন নি? আমি যেতাও মাতরাম আপনার গেছে টেঙ্গা মনে অর, তিতা লাগে, বুঝছইন নি? যে অইছে, তে আমি যাইরাম গিয়া কি আর কিতা করমু? এই বেটা, এই, অনো ব, অনো ব। যাইতে কি কিতা, তোর ইস্তারি করে কে খাইতো? ফুলাইরে নি আমার লগে? মদরিছর লগে ফুলাইয়া পারতে না, মদরিছরে তো চিনো না বো। ইনো ফুলাইছা তোর গুন খাইয়া তুই যাইবি ইফতার বাদে। ইনো যাইস না, বাদে গিয়া আরো তিন বদনাম লাগাইবি আবার। যে বনিবার থাকি ইফতার না করিয়া আমি আইছি, বুঝছস নি? আমার লগে ফুলাইস না বেটা, অত শান কিতা তোর? জি না, তালই সাব, ফুলাইতাম কিতা? আমার বনি বাড়ির ইজ্জত মানে আমার ইজ্জত। আমি গিয়া কিতা আমার নিজর ইজ্জত উদলাইয়া দিমু নি, মানষরে দেখাইতাম করিয়া? তে দেখাইবে না রে, তুই যে অউ যে দিনো সবরে যাইবা গি, তোর বাড়িত কইবা কিতা বেটা, তারা ইফতারি করি দিলা না নি। মদরিছর কিতা অভাব আছে নি রে কুন্তার? জি না, কেউ জানতা না, কেউরে কইতাম না, বুঝছইন নি? তুই কওয়া লাগে নি বেটা, তুই কওয়া লাগে নি, তুই গেলে গিউ তো তারা জানিলিবো। তোর অগুন খাইয়া তুই যা। ইফতারি খাবাইরা। ইফতারি, হায় রে, মদরিছর বংশর কুনুগু ইফতার খাইছইন না, ইফতারি লইয়া আইছইন। খাও মদরিছ, খাও, তুষ্ট অইয়া ইফতারি খাও, বিয়াইর বাড়ির ইফতারি। তুমার বংশর কুনুগু খাইছে না মদরিছ, খাও। খাওয়া তো করি ইফতারি। থু, না, ঘরো আর যাইরাম না, গেলে আরো কিতা কইবো, আরো মিজাজ অইবো খারাপ। অখনো তিন চাইর গোটা বাকি আছে। যাই ভাই, বাতাস উতাস খাইয়া আই। বাপ রে বাপ, আজকের দিন যেমন কি যাইতো করি না, কাইল ফট করি গেল গিয়া। আল্লাহ। আহ, কি রইল? ওরে মুখ, বুঝছি রে বাবা, কিতার লাগি তোর মন খারাপ। দেখ, তোর তো বাপর মাথা গরম, ইখান তো তুমরা বালা মতে জানো। আমি বৌমারে উপরে বুঝাইয়া থই আইছি, কইছি, "বৌমা, কিতা করবায়?" আসলে এক ফুয়ার বউ পাইছি, ধন্য আমি। কিচ্ছু মাতার আগে মুখ থাকি কাড়িয়া নেয়, উঠে কইবো, "না আম্মা, আমি বুঝি, আমার হউরর মাথা গরম।" তুমরা না ঘরর মানুষ, তুমরারে আমি একলাখান বুঝাইতাম পারি, কিন্তু পুতরা বেটারে আমি কিলা বুঝাইতাম? বেটায় মনে মনে কইবো, যেরা মনে কয় জীবনে ইফতার খাইছে না। তোর বাপে আসলে এক সময় এক ব্যবহার করইন, এক মানষর সামনে মুখ দেখাইবার কুনু রাস্তা রাখইন না। আচ্ছা, বক্কর, এখন কিতা করতাম রে, বুঝ বসাই। আম্মা, ইতা লইয়া আর চিন্তা করিও না। তুমার বৌমারে তো আমিও বুঝাইছি, তাইন তো দেখছি ভালাউ বুঝইন। তাইন আরো আমারে কইরা আমি মন খারাপ করতাম না। চিন্তা করো, অত ভালা একজন মানুষ পাইয়াও যদি আমরা তারে মূল্যায়ন দিতাম পারি না। না বেটা, বৌমায় আমারে কইছইন, কইছইন, "আম্মা, ভাইয়ে ইফতার লইয়া আইতা চাইরা।" আমি ডাইরেক্ট কইছি, "কিওর ইফতারি গো? কুনু ইফতারি লইয়া আওয়ার দরকার নাই।" এর বাদেও যেহেতু ইফতার একজরা লইয়া আইছে, তুমি খুশি অইতায় না নি? তুমরা বাটিয়া ছিড়িয়া খাইলাও। তান তো প্রতিটা দিন ব্যাগ ভরি ভরি বাজার আনইন। আমি তান অলা পর্যন্ত বুঝাইয়া কই, তো তুমার বাজার তুমি তুমার ঠিক মতো তুমার ইফতারি রাখিও। আমরার চিন্তা করিও না, আমরা যেলা পারি খাইলিমু। কারণ অইলো আমরা রোজা রাখছি, রহমতর দিন, নমাজ পাঁচ ওয়াক্ত পড়তাম, আল্লার নাম লইতাম, কিলা রোজাখান রাখতাম, আল্লার কাছে কিলা মাফ চাইতাম, অতা চিন্তাত থাকি, খানির চিন্তাত থাকি না। কিন্তু তোর বাপে রে বাবা, কাদির কিলা রোজা রাখইন যেমন, কুন্তা মাতা যায় না তান লগে। ওই আম্মা, কেন ঠিক আছে? তাইন ইখান চিন্তা করইন না, তান তো ফুড়ি এগু, ইগু তো পরার পর করি না নি। একজন মানষর লগে যদি খারাপ ব্যবহার করো, তুমার লগে তো মানষে করতে পারে। ও। আমি চিন্তা করলাম, আমার বইনগুরে তো ইফতারি ইফতারি দিলাম না এবো। অখন আইজ তো এবো শুরু অইছে রোজা, দুই দিনর ভিতরে দিলাইতাম অইবো। ওই রে বাবা, ও দেখ আমার মাথাত একবারে নাই, কিলা মাথাত থাকতো কছাইন। তোর বাপে যেতা হালত লাগাইন প্রতিটা দিন সকাল লইয়া যত সময় ঘরো থাকবা, মাথার উপরে উঠি দিবা, চিল্লাইতে চিল্লাইতে। রোজা রাখইন যেমন আর মাথা, হায় রে হায়, ই কিলা যে রোজা হামাইছে, আইজ একদিন গেছে, ই 30টা দিন কিলা যাইতো, আমি কুন চিন্তাত আছি রে বাবা, আমি জানি। রোজা রাখা যেমন তার লাগি এক তুফান আইবে। অখন চিন্তা করলাম, অখানো ইফতারি তো দিতায় হিগুর বাড়িত। হ্যাঁ। ইনো তো আবার বড় আতে না দিলে অয় না। হিতায় যে করে, মাতামাতি করে। পয়সা কড়িতে এখনো আত লইছে না। মনে অয় আরো দুই তিন রোজা যাইবো। ও বেটা, রোজা হামানির লগে লগ দিতে অইবো, এমন কুনু কথা নায়। 10 রোজার দরকার অইলে দিবায়। বুঝছো নি আমার কথা? তুমার বাপরে দরকার অইলে আমি কইমু যে ফুড়ির ইফতারর সময় আইছে, ইফতার এমনেউ দিমু। আমার কথা বুঝছো নি? বুঝছি। অইলে তুমার অউ যে দামান যে নে, দামানিগু তো অইলো গিয়া উফতা। হে মাতামাতি করে নি, বইনগুতা শরমো থাকবো, অখানর লাগি। ওই রে বই, কেন তো বললা কথা বলছস? দামানে গো ভাই গেছে তোর বাপর লাগান। কিতা কথা? আচ্ছা যাও, ইতা চিন্তা করিস না। তোর বাপ মনে কর বারইয়া গেছে। আউক্কা, আইয়ারলে কইমুনে যে তুমার ই ফুড়ির ইফতারি দিতে আনে। দেখি তাইন কিতা কয়। অয়, অখান কইও। কারণ কিতা জানো নি? কারণ অইলো গিয়া, তাইন যেহেতু ইফতারি খাইবার লাগি অত পাগল, দেখউক্কা, দিলে বুঝতা পারবা, টেকা না থাকলে ইফতারির আয়োজন করা কত কষ্ট, জানো নি? অউ যে ইফতারি লইয়া আইছইন, ঋণ করিয়া লইয়া আইছইন। ইয়া আল্লাহ রে বাবা, আর মাইনষে ই কিতা কস? অয়, ঋণর টেকা দিয়া আইনা দিছে, কম দেউক, বেশ দেউক, তাইন একবারে জাত থাকি বেইজ্জত করি দিছে। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ও বেটা, ইফতারি খাওয়া তো ওটার পাপ অইবো, তুই জানোস নি? ঋণ করি কুনু সময় ইফতার করি খাওয়া ঠিক নায়। খুশি অইয়া যদি, এর বাদে যদি তুমার তৌফিক থাকে, তুমি ইফতার দিতায়, তুমার তৌফিক আর নাম তুমি যতখানি পারো, কিন্তু ইখান তো ঠিক নায়। এখন কিতা করতাম, কছাইন? কুন্তা করার নাই দাদা, দিবার তো দিলাইছে তারা। দেখো, তুমার ফুড়ির কিতা করতায়, ফুড়ির ইফতারি দেওয়ার একটা ব্যবস্থা করো। মাথায় কাম করে না। আচ্ছা, তে তুই ব, আমি হাকুটা মুখে যাই, দেখি বৌমায় কিতা কররা। নিজর উপরে পড়লে সবে বুঝে। অউ দেখো, নিজর ফুড়িরে ইফতারি দিতা, আমার মাও পেরেশান। তার মার দোষ নাই, মা তো বালা আছে, আব্বাও বালা, কিন্তু খেটখেটা একটা স্বভাব তার, ইটা ছাড়তা পারে না। অটার লাগি তাইন আত্মীয় স্বজন কুটুম কেউর গেছে বালা নায়। এখন শেষমেশ আমার বউয়ে তানরে অত মায়া করতো, তাই বেটির মনো কষ্ট পাইলিছে। যদি কুনু কারণে মায়া কমাইলায়, তো তাইর লগে আমি মাতামাতি করমু, ইতা লইয়া আরো সংসারো অশান্তি আইবো। অবশ্য বউর মাত কথায় বুঝা যার, তাই বেটি ইতা মনো কুন্তা ধরতো। এ, কিতা অইছে বে? কান্দস কেনে? আব্বায় আম্মারে মারছইন ইফতারির লাগি। ই কিতা কইলি বে? তোর বাপে তোর মারে মারছে ইফতারির লাগি? রোজা হামাইতে তোর বাপে অতা লাগাইছে নি? এরে, তুমি কই গেলায়? কই গেলায় তে? কিতা আল্লাহ মাবুদ। ও নানা, আব্বায় আম্মারে মারছইন ইফতারির লাগি। কান্দিস না, কান্দিস না। ছি, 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 ছি। আস্তে আস্তে, মুখ বন্ধ কর, মুখ বন্ধ কর। পুতরায় হুনিলে ও দেখলায় নি, দীর্ঘ 10টা বছর ধরি গুলাম বাচ্চারে ইফতারি ফাটাইরাম। আমি কইছি একটু অলে টলে ইফতারি ফাটাইবো। এর আগেও হারসেনি আরম্ভ করিয়া আছি। এখন নিজর ইজ্জত তার বংশর কুনুগুই মনে হয় ইফতারি খাইছে না, নানি, তোর বাপর বংশর কুনুগুই খাইছে না, খাবাইছে না। এর লাগি তো ইফতারি লাগি মারে। ছি, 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 ছি। ও ভাই, তুই আইলে কিলা রে ভাই? তোরে মারছে উঠছে নি? না, মারতা আছলা, আমি দৌড়িয়া আইছি। আইছস নি? হায় রে কপাল রে। দেখো চাইন, ইফতারি লাগি কেউ ব্যবহার করে নি, আবার বিয়াই বিয়াইন কই আছলা হে? দেখলায় নি, দেড় পয়সার ফুয়ায় হাল লাগাইলো কিতা হে? তার বংশর কুনুগুই ইফতারি মনে হয় খাইছে না, হে? ইফতারি যে দেওয়া লাগবো এমন কুনু কথা নি, আর ইফতারি যে খাইতে অইবো তার এমন কুনু কথা নি। তার বংশর কুনুগুই খাইছে না, ইফতারি লাগি বউ মারে। আহা, আচ্ছা, তুমি কিতা করো? হে? আমি কিতা করলাম? তুমি কইতে পারো না, হে? তার বংশর কঠিন ছোট লোক, হে? তার কুনুগিয়ে ইফতার খাইছে না, তুমি কিতা করো, হে? পুতরা এক জোড়া ইফতার লইয়া আইছিল করিয়া বেইজ্জত করি ফালাই দিলা, হে? হায় রে কপাল, হিবা যায় না, আমি তো আগে দিয়া আইছি, হেনু পয়লা প্রথম বেড়া লাগাই দিল। হুনো, সবর সব সময় এক লাখান থাকে না। ও না, মামার ওর বাড়ি থাকি ইফতার আইছে নি? ই দুঃখা তুলিস না রে ভাই, আইছে। ফকিরর বাড়ি থাকি বেগো করি লইয়া আইছি এক জেরা। ও ফুতরায় লইয়া আইছে, কিতা হেউ তার খাইলে অইবো, ই যে ইফতারি আইছে। তুমরা বাড়ি রে ভাই দিতাম পারতাম না, ইতা কিন। ওই রে ভাই, তোর নানা চাইছলা, তান ফুয়ার বউর বাড়ি থাকি ইফতার আইতো আর ফুড়ির বাড়ি ফাটাইতা। এর আগে খোদার দুল ফিরিস্তা বাজাইছে। অইছে গো সোনা, তুমি আর গরম খান দেখিও না, ইনো ফুতরা বেটা আইছে, বুঝছো নি? হুনে যুদি বেটায় আমার খানিন আমারে আবার ফিরত দিলাইবো না নি রে ভাই। এ, ফুতরা বেটা দেখিও বা। কুটুম বাড়ি আইছো রে বাবা, ই যেছা সময় বার অই যাইও না। ইনো আমি আর তুমার মা অইয়া মাতরাম, বুঝছো নি? ইতা তো বুঝতায়। জি না তালই সাব, আমি সবটা হুনিয়াউ বার অইছি। ও বেটা ফুতরা, তুমি তো জানো তুমার তালইর মাথাটা খুব বেশি গরম। তুমি ইতা মনো কিচ্ছু লইও না, আর তুমার দোয়াই আল্লার লাগে, ইতা গিয়া তুমার বাপ মারে হুনাইও না। জি না বাবা, তালই সাবে ইফতার খাইতা, ইখান তানর অধিকার, এরলাগি আমি মনো কুন্তা নিছি না। না রে পুত, অধিকার নায়, ইগু একটা জুলুম, জুলুম করা, যা আমি অখন বুঝতাম পাররাম, ইগু ঠিক নায়। আস্তা রোজা মাস, সিয়াম সাধনার মাস, রহমতর মাস, বরকতর মাস, মাগফিরাতর মাস, বুঝছো নি? আল্লায় অউ মাসটাত বন্দার হকল গুনা খাতা মাফ করইন, শান্তি পায়। আর আমরা ইফতারির লাগি, ইফতারির লাগি কিতা না করি, কিতা জুলুম না করি। একটা মা বাপে বাচ্চা কাচ্চারে কত কষ্ট করি মানুষ করিয়া বিয়া শাদি দিয়া দেয়, শেষমেশ আমরার একটা নিয়ম কিতা, আম কাটলে ইফতারি না দিলে না, ইনো জুলুমর নির্যাতন বাড়ি যায়। আসলে ইটা ঠিক নায়। আমিও রে পুত বুঝতাম পারছি না, অখন আমি বুঝতাম পাররাম নিজর ভুল খান্তা। আসলে ইগু ইফতারি না, ইফতারির নামে রোজা মাসো একটা পূজা।